హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. ఈజీ స్నాక్ ఐటమ్ టిప్. దీంట్లో ఇది ఈ బ్యాటర్ వచ్చేసి దీంట్లో ఏమేమి ఇంగ్రీడియంట్స్ యాడ్ చేశానో చెప్తున్నాను. ఎగ్, బెల్లం బదులు షుగర్ కూడా యాడ్ చేసుకోవచ్చు మీరు. బియ్య పిండి, గోధుమ పిండి, ఉప్పు, ఇంకా నూనె అన్నీ మిక్స్ చేసుకున్నాను ఉండలు లేకుండా. ఇలా మిక్స్ చేసుకున్న బ్యాటర్ని ఈ బాటిల్లో వేసుకున్నాను. ఇలా వస్తుంది. దీన్ని పెనం పైన ఇలా వస్తుంది. దీన్ని పెనం పైన వేసి దోశలాగా చేసుకోవడమే. ఫస్ట్ ట్రై చేస్తున్నాను. బాగా వచ్చిందండి, అనుకున్నట్టుగానే వచ్చింది. దీంట్లో ఏదైనా ఫ్రూట్ యాడ్ చేసుకొని తినేయడమే, అంతే. రోల్ థిక్గా వేయలేదు, లైట్గా వేసినందుకు ఇలా వచ్చింది. మళ్ళీ ట్రై చేద్దాం. ఇది టేస్ట్ చూసి చెప్తాను ఎలా ఉంటుందో. బాగుందండి, బాగా వచ్చింది, నాకు చాలా నచ్చింది. మీరు కూడా ట్రై చేయండి. డూ లైక్, సబ్స్క్రైబ్ మై ఛానల్.